တွေးဆကြားလေးတွေဆောင်းမဝတ္ထုတို့ခန္ဓာမကြိုးစားလိုက်ပါရရှင်။ဆ ्या မင်းလူရဲ့ထိုင်ပြစီဆိုတာလေးကိုတင်ဆက်ထားပါရရှင်။မြန်မာလူမျိုးတွေကအားရင်လက်ပိဆိုင်မဲ့ထိုင်နေကြတာပဲဆိုသောစကားကိုမကြာခဏကြားရသည်။နိုင်ငံခြားသားတွေကပြောခြင်းတော့မဟုတ်မြန်မာချင်းချင်းကပြန်ပြောခြင်းသာဖြစ်အထူးသဖြင့်အလုံးနဲ့လက်နဲ့မပြတ်အောင်လုပ်ရင်တိုးတက်ကြီးပွားဖို့အမြဲကြံစည်နေသူများနဲ့နိုင်ငံခြားမှာအလုပ်သွားလုပ်ဖို့သူတချို့ကပြောကြခြင်းဖြစ်၏။နိုင်ငံခြားသားတွေကတော့မြန်မာများလက်ပိတ်ဆိုင်ထိုင်ကြခြင်းနဲ့ပတ်သက်၍ကဲ့ရဲ့ရှုံချတာမျိုးသိမ့်မရှိလာဘူးထင်။ရှည်ချင်းရှည်လင်လက်ပိတ်ဆိုင်မှာအေးအေးဆေးဆေးထိုင်နိုင်လောက်အောင်အချိန်တွေချမ်းသာနေသောမြန်မာတွေကိုအားကြခြင်းမနာလိုခြင်းတို့သာဖြစ်နိုင်ဖို့များသည်သူတို့ခင်ဗျားတနေကုန်မနာမနေအလုတ်လုတ်နေကြရရှာတာမဟုတ်လားလက်ဖက်ရည်ဆိုင်ထိုင်ခြင်းအလေအထသည်နိုင်ငံခြားရည်ချေမှုမှကူးဆက်လာခြင်းဟုအတိအကျဆွတ်ဆွဲလို့မရမြန်မာရည်ချေမှုစစ်စစ်ရဲလို့လည်းအခိုင်အမာမပြောနိုင်ဆန့်နွယ်ပတ်သက်မှုတော့ရှိသည်ဟုဆိုကောင်းဆိုနိုင်သည်ရှေးအစဉ်အဆက်ကတည်းကလက်ဖက်ရည်ဆိုင်ထိုင်ခြင်းနှင့်ခက်ဆင်ဆင်တူသောအလေအထတစ်ခုရှိခဲ့၏တော်ရွာများတွင်အိမ်ရှိတွေမှာကော့ပစ်ကြီးတွေထားရသည်ညဘက်လာသားချင်းကြလင်းလူကြီးပိုင်းလူလက်ပိုင်းတို့သည်ကော့ပစ်ပေါ်မှာထိုင်၍လက်ဖက်မြေဘဲကျော်ထညက်ငချောက်ဖုတ်စသည်တို့ကိုရေနွေးချမ်းနှင့်မြည်ရင်ဝိုင်းဖွဲ့စကားပြောတတ်ကြသည်ဘာသာရေးဘေးဒင်ပညာလောကဏပညာနှင့်ရက်ရေးရွာရေးတို့ကိုဆွေးနွေးတတ်ကြသည်ခေါင်းငင်ကြည်လင်သောညများမှာနက္ခတ္တရာများအကြောင်းပြောကြသည်ခန္လန်လန်မမိမပြိုလေးတွေကဘိုင်းငင်ရင်ဝါဖန့်ရင်တူတူချင်းစကားတူထိုးချင်းထိုးလူကြီးစကားဝိုင်းကစကားတွေကိုတစည်းတစောင်းနားထောင်ချင်းနားထောင်တလင်းပြောင်ပြောင်မှာတော့ကလေးတွေကထုပ်စီတူရန်ဖန့်ခုံတန်းကစားနေကြသည်မြမတို့ရဲ့အပန်းဖြေနီးတနည်းဖြင့်ဖြစ်၏ဒီလိုနဲ့အသည့်ပညာတွေဘူးသူတာတွေကိုဖလဲကြလက်စင်ကန်းခဲ့ကြသည်ခုချိန်ထိဒီလိုဒလစ်မျိုးတွေကျေးလက်ဒေသတချို့မှာရှိနေသေး၏ညကြီးတွေမှာတော့လူနေမှုစနစ်တွေပြောင်းကုန်တဲ့ပြင်ထိုးတလေးမှာခင်းနေအညီတမျိုးတပုံစမ်းတက်သွားသည်ဟုဆိုနိုင်သည်လက်ဖက်ရည်ဆိုင်ထိုင်ခြင်းအလေထသည်မြမရိုးရာလက်ဖက်ရည်ချမ်းဝိုင်းမှအသွင်ပြောင်းစင်းသက်လာလေသလားဟုယူဆစဉ်းစားစရာရှိပါသည်မြမတို့သည်အင်းနီနာချင်းများဆွေမျိုးများမိတ်ဆွေတကယ်ချင်းများနှင့်ဝိုင်းဖွဲ့ပြီးထွေရလေးပါစကားပြောရသည်ကိုအလွန်ခုန်မင်တတ်ကြ၏ခုချိန်ထီလည်းအများစုကဒီသဘောတိုင်းရှိနေသေးသည်ထိုဇန်နာကိုအကောင်းဆုံးဖြည့်စွမ်းပေးနိုင်တာကလက်ပိဆိုင်များပဲဖြစ်သည်တကယ်တော့ဒီလိုဓလိစရိုက်မျိုးသည်မြန်မာနိုင်ငံတနိုင်ငံထဲမှာရှိတာမဟုတ်အာရှနိုင်ငံတော်တော်များများမှာရှိသည်အမေရိကမှာပင်လွန်ခဲ့သောနှစ်ပေါင်း30လောက်ထိရှိခဲ့သေးသည်ဟုဇာတ်အုပ်တွေထဲမှာဖတ်ရသည်နောက်တော့မှတိုးတက်ဖြစ်ပေါ်လာသောရုပ်ဝတ္ထုပစ္စည်းတွေနောက်ကိုအမီလိုက်နိုင်ရန်အလုပ်ကိုမနာမနေလုပ်ရင်ငွေကိုအသေးအံရှာကြရာမှအချိန်တွေရှားပါကုန်ခြင်းသာဖြစ်သည်ဟုဆိုသည်ပြင်သစ်နိုင်ငံမှာတော့ခုချိန်ထိလက်ပိဆိုင်ထိုင်သောအလေထရှိနေတော့မှဖြစ်သည်ဖာရီမြို့တော်၏နာမည်ကျော်ရှောက်လီစီလမ်းမကြီးပလက်ဖောင်းပေါ်တွင်လမ်းပေးလက်ပိဆိုင်ကလေးတွေရှိ၏ကျွန်တော်တို့စီကအဆိုင်တွေလိုပင်ပလက်ဖောင်းပေါ်မှာအမှုကံမပါဘဲခင်းချင်းထားသည်လွတ်လွတ်လပ်လပ်ထိုင်နိုင်သည်ဆိုင်ရည်စရာပကြီးစရာစသောအမှုပညာသမားများသည့်ထိုးဆိုင်ကလေးများမှဆုံတတ်ကြသည်တချို့ဆိုင်တွင်ဆိုလျှင်သူတို့ဆိုင်သည်တက်တန်းဘလောက်ရှိခဲ့ပြီဖြစ်ကြဘဲဆိုင်ရည်စရာကြီးဘဲပကြီးစရာကြီးဘဲအဲဒီရာစရာကြီးတို့သည်ဘဲစပွဲမှာပုံမှန်လာထိုင်လေးရှိကြောင်းစသဖြင့်ဂုဏ်ယူတတ်ကြသည်ဒါကိုကဖီးဆိုင်ရင်ကျဲမှုခေါ်ကြောင်းဇာတ်အုပ်တွေထဲမှဖတ်ဖို့သည်ဂျပန်တို့စင်ကာပူတို့မှာကုလိုလက်ပိဆိုင်ထိုင်ပြီးချိန်ဖြုံးအောင်တွေ့ဘူးပါလို့ပြောသူကပြောသည်သူတို့စီမှာလှုပ်စင်းချိန်နောက်ကျရင်အိမ်တန်းမပြောင်းနိုင်သေးပဲဘီယာဆိုင်ဝင်ထိုင်ကြတာစနေနေ့ညတညလုံးလဲအောင်ကွဲအောင်တောက်ပြီးတနေ့ကလေးနေ့တနေ့လုံးရက်နာကြပြီးမထနိုင်ကြတာမျိုးကိုတော့အလုပ်ချိန်ပါမှာပဲဆိုပြီးချွင်ချက်ထားလေသလားမသိတချို့ကမြန်မာတွေလက်ပိဆိုင်ထိုင်တာအလဟတချိန်ဖြုံးနေတာအလုံးမလုံးချင်းလို့ပြင်းထူနေတာဟုဆွဆွဲချင်သည်ဟွန်းဟုတ်တင်သလောက်တော့ဟုတ်ပါသည်လက်ပိဆိုင်မှာတချိန်လုံးလိုထိုင်ပြီးတော့အီမရဖက်မရစကားတွေပြောလိုက်ထီကနန်းတွေတွက်လိုက်လုံနေသူတွေရှိပါသည်
เราการมีเมียยาเราพูดมาจูซาเวสัยมาทายบีเฉยพยองแต่ดูเรื่องสิบาทีตาเรื่องมั้งก็ยานี่เวจาร์อีอาศัยมาพยองทายแต่ดูเรื่องสิบาทีตัวอย่างเนี่ยที่เราลุงโยกาลุงเนี่ยสุดท้ายดีอเมียสุก้าโตเลพี่สายทายเจมมาตู้จังพยาเชนเนี่ยดูดีดีพี่นาดีฉันเอาโรงเงินเงินโรงงานส่วนเลยลูจีบ้านด้วยตาเลพี่สายทายจ่ายทุกที่เป็นพอจีเลยพี่ตัวดีไอมาเนียร์ที่เจ้าเส้นตัวจังละก้า น้าปู่แต่ตาเช่นตัวจำละกันอันนี้วิอายุเป็นเรื่องมุยาเสียจำละกันท่านจะเช่นพี่ช่วยกันแต่ในสภาพที่ช่วยกันเรียนรู้น่าท้องช่วยกันได้พี่ป้าได้จังส่วนในใจที่ช่วยกันเรื่องมีตาจูเย่กิสามยาเย่พูนใจที่จ้าทอดูสิจุยช่วยดูมีอะไรสิลุงเอ๋ยจ้ารอเลพี่สายทางเรื่องมีสิเสบียงสายมาตาสุยาเราเรื่องสิยาเป็นจ้าเรียนนอนแล้วที่ก้าโอ้โหนุพี่อาโก้นอรู มีเงินออกมาทำมีทุยาลีบาเปียวจ้าแต่เช่นสุจาดีฉันเอาดีเซนันที่ลับพี่สายมาทำได้ดีฉันที่ก้าโอ้โหมาเนี่ยเป็นเกิดดีแต่เช่นสุราโรชินีบีแต่ก็จะเจ้าจ้าอุ้ยลับพี่สายสุราเนี่ยเมจีลงยี่ตัวทันจีดีทุกข์มาซาบีลับพี่สายทำได้ตัวเจ้ากูสวยแกอยากกูเชื่อดีเป็นพี่ดีกูเกี่ยมาเราลุงเอ๋ยจะทำเมียลับพี่สายทำนี่จ้าบีดีเลยช้ากับสตูดิโอเดชเมียอีสาวบ้านเนี่ยจู คือซาลาจินพี่ดีหูเทียดีแค่เสียริคอร์ลี่รีบเอาอุซากาชาบาพี่ซีโมรูไรมวยนั่นจ้ะสตูดิโอเดชเชนริกาเล่เชียร์ยาซาปิวลาบีทุกการเล่นยันนอลพี่สายดีกาแค่เสียเววีสตูดิโอเดชเชนเนี่ยพูนจ้าดีลุงเกริกาเดชเชนอาทางเชนต่อจังต่อทางจ้าดีมันมีแต่เราส่งเลยจันนอรู้ยากกว่าเชียร์กาโกเคมังเตนุนิโกริกาโมบยากาฟีสุดอลพี่สายเดชสายพูนดีตัวรู้สายมาเมมเมนแล เพลงไปแต่ไหนโดยแต่เช่นเรื่องเพื่อนเบดีตัวรู้สายดีแม่มาเปลี่ยนสตูดิโอแต่เช่นเรื่องประมาณสองสามพันตัวสายด้วยเทมาแต่สายเบาเป็นเพียงแค่ดีทุกจังจะรู้ดีเงี้ยจะมาตามมั้งก็จะโอเคละตัวหน้าจะไม่เป็นมาลุงเอริจ้าลาทางจ้าดีนักไปจ้ารอแต่เช่นหน้าทางยงแต่จะมาเข้าจ้าแค่ด้วยเปล่าละรอลุงเอ็มบูปงจะด้วยเลี้ยเปล่าละดีลุยกามยาลาวีนี่ทางยังก็เช่นละดี ไอ้แค่เด็ดๆได้แค่จริงๆด้วยแต่มาสูบอยู่ในใจอดีลุงแกเรียกด้วยนี่จงตลอดลูจีด้วยแต่แล้วนายไปเอ็มสิดีใจเลยเอ็ดแต่ละเรื่องไม่ใช่ทุกการช่างไปอดีเอ็งยังดึงแค่เนื้อเว้นในเจเน่เอ็งเปลี่ยนทว่าเช่นทว่าที่รอลุงแกมีอดีเลิกอายมาพิเศษแล้วที่โอเคมาพิเศษแล้วพี่ใช่มาพิเศษตอนนั้นวิลล์เล่มูโก้ชายรอดีทอดูลูจีด้วยพ่อเลยไอ้แค่กู ตาเต็มยิ้มยิ้มเจ้าก็ไปสีตาไหลตัวก็เลยอยากจะอยากเพื่อตัวแล้วพี่สายตัวสเตชั่นทัวร์ยาลีทัวร์ดีแล้วพี่สายเรามาลู่จ้าได้ดีเช่นดีตัวยาเจ้าก็ลาเวียมยมยมชีได้ดียังงมยูเลยก็สายเรามาเมียลูลูมียาในเดชีดีทุกเจ้ายังงมยูเลยด้วยเราไม่ใช่การไม่ใช่ตัวเรียบพยาดีหูพี่ลูมียาบ้ามยูเลยกลางด้วยแล้วพี่สายทันจริงดีเลยเราจะคู่เราในเจมีเพื่อใจเลย อยู่เรื่อยมาช่วงแค่เดือนนี้ยาบุมันเลยละทุกอย่างแต่แม่รู้ดีพี่อ้อยาสูสยาเกี่ยวกับชีลีแล้วพี่สายกูตายงั้นลูกใจยายลูกจริงส่งลีแล้วพี่สายกูตาเชิงสูใจยายแล้วเป็นแม่ลูกหมอเป็นพี่จริงลีแล้วพี่สายมาเวียนนายยายเวียนเสกเนี่ยเนี่ยงเงี้ยกงขยงพี่นายบ้างแต่จะทางกุญเลยยาน้าทางกุญเลยยาแล้วพี่เลี้ยเต้ายาอีนุยเจ้าละโอบิโตใจตลอดเต้าลอยยาตัวเนียมิว ก็ว่ามาไม่ใช่แต่เราชาวบ้านเลยมีเสียงเจ้าบ่ยังมาใช่ตัวแล้วพี่ใจตัวก็รอมันน่าไปนี่เนี่ยนี่ไปอย่าไปลังมาตาลูซี่ก็ได้ดีนี่แหละไปมารอชาวก็แก่พิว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 ตาพี่มันน่าไปมาเชิญลูกเยลพี่ใจท่านใจยาอีมันน่าโซโซดาวิ่งกูพี่ยี่นี่เดือดด้วยอายุใจยาดีปีเราเล่าขึ้นตัวอเมย์พี่ใจยาดีอย่าไปจารมาเอเอซีเชิญยูทายน่าอยู่ใจยาเจมพี่เลยดี ฉันรู้ยากกว่าเทมาแต่เงี้ยจริงๆดีแต่ก็มีเด็กจังไหมอาสมพี่ดูพี่ช่วยตัวพี่น้าแล้วพี่สามพูดดีตู้ใส่มาจะนี่ก็รู้แต่ยาวโตยาวตาท้ายเนี่ยรู้สิยาเสนาอีหลับจามาว่าให้ดูพี่เชนลับอังรู้สิกาลาดีหูสุดีแม่เนี่ยซอยกันเลยก็แล้วตัวจ้าวิญญาโมโชมาเปลี่ยนยาที่รอมาทำไมเห็นเชื่อใจพี่มาแล้วพี่สามท้ายเนี่ยรู้ก็ท้ายวิดีโอยงตัวเนี่ยรู้ก็ตัวยาลากู
ยังสายนี่ลับไปสายโน้ตเว้ยลูบ้างส่งลาดีหูโซจ่าดีจะเกล้อแต่บ่แต่บ่าวจริงแท้จุ่มหกยังสายมาตุลองไล่เกวียมูชินาดีเวจีจะนายดูเรื่องหัวใจแต่คาราโอเกะตัวเป็นกงสุอะไรล่ะแต่มาการ์เรสโตรนท์ไทยซีบีอาร์สายตัวเชียงลูเรนซากาปีอีต้าเอาส่งลาดีการ์ดอเยกไก่ลับไปสายจ้ารอดีลูบหก เสียงลงจีดอสายเนี่ยไงมาล้วนลิ้นมีอาซูมาเสียงลงเชนพอใจมีพี่ลูมีอาซูแล้วแล้วมีนายดอเชนี่ปีดอแล้วพี่ใจโซดีมาแค่แค่นานนาชิมามาหกลุลุลละละจะเจ้าชีวีแล้วพี่กังพอมองมิวส่งโบดาเยจีดีแล้วพี่แต่มาเสียเสียดอดีแล้วพี่ตากังมาสิก็โกเป็นเยี่ยมมาคุยเชกเลยเนี่ยทายาเลยเจเจนันนันทายมาบ้าไป แล้วพี่ใจมีอาซูมาลูเดนซาควยชามูเลมชิแล้วแล้วแม่มีแล้วลูกเลสามีเพียงชาสีเดียมีไซกาสยามีแท็กซี่สยามอนุปัญญาธรรมหุ่นแทมีอยากชิมีเชนีมีสยามมีจังสยามีเราเงินเชมีป่วยสามีซาเดพีลูเดนซาบางส่วนย้อนนอทันจัดดีแล้วพี่ก็ยูยูเนเชควยทาราตะคูดาเบียวจ้าสีตัวได้อังเชต้าดูกายูยูธรรมก็ที่มีเต็มสี ตัวเองเนี่ยมาเป็นเช่นนี้อยู่ๆกูจะอยากกูมาจ้าดีพาพี่แต่หน้ามาไม่ใช่จะนอนดีนี่สิมันน่าจะใจหน้าจะใจแล้วพี่ใจเป้าหมายทางใดดีแต่เงี้ยจริงด้วยอยากกวาดแต่ก็ไม่สวยเลยเนี่ยส่งเลยทุยาลีบาสกับพี่ดีเดี๋ยวเดี๋ยวพี่เนี่ยเลี้ยงเส้นซาดีใส่กูเนี่ยใส่ยี่จีเนี่ยดีแล้วพี่ใจมากลูส่งดีสกาส่งดีเสียมิวส่งกูมีอยากด้วยอยากได้หลายอย่างดีแต่แกพี่เปียสแลนบางส่งกูใจอยากดี ฉันรู้ว่าทุเรียนมาทารีกูเปลี่ยนตัวอย่างดีฉันรู้ด้วยแล้วพี่ใจทันจริงดีเปลี่ยนไปน่าอยู่เป็นเพียงเพื่อเดี๋ยวสายบุกงเจ้าชาจินใส่กูใส่แดนทุกเช่นยี่ละสาวกูเชื่อสาวกูอ้ามวยจริงแล้วพี่ฉันรู้พูดแล้วพี่ใจทันยาละโจชิตีหูโซยามีแล้วพี่จ้าจริงตะควักกูเส้นแขนตาวยาละยาตาชิดเดี๋ยวทุยาลีบาสกับพี่ยาด้วยงี้ยาละเลยสวยไหมสิอาการดี แค่สามมุจะมีเพียงเจ้าแล้วพี่จะมาเจอหนูกูเจอสามนายเจ้าเลยมีที่ดินยามาแล้วพี่ตั้งเช่นดีเจ้ามาเองเนี่ยยินยุ่งเช่นเสียงใจเสียงสีลาวดีทุกเกี่ยวกับเนี่ยพัฒนาวิแม็กซ์เจ้าเทมาบ้าต่อเจ้ามาเองพัฒนาไม่พีแค่นาทีคู่กูตัดที่ยามีดีพี่จ้าดูมาเนี่ยไม่จ้าเสียวินสายเสียจิตอุปยิพระมาไม่ก็มา แล้วไปกาแฟเต้าจีนจะเป็นยังไงไม่ทันดิชาวินจีก็แล้วไปเช้าเนี่ยกาแฟบูโดเรียนเป่าเองตอนเช้าแต่เป่าว่ามีอาจารย์กูยินเสียงมีดีทุนนะแล้วไปกาแฟโรกูเตียนเตียนเต้าลิงกูเส้นหน้าบ้านแล้วเส้นแต่จ้าบีเป็นพี่สี่นายจังแล้วลงแก่ๆเต้าลิงดอกยินตรงเช่นยาเป็นยาสีจังบีเอเยพีเอสจีนสาเต้าพีเอชยินแค่บี ไอ้สาวต้องมาแม่ตาเพี้ยสายโยกาลีนายโยการุพี่นายเจ้าแล้วเพื่อเช้าเทรนอันนี้จะสูงสีมีเทตาจีนโนซีเดรินเสียแต่เจ้าเนี่ยตาเชี่ยงดารุพี่สีมีลงแก่สาวปาวินีรามิวโซลีอันนี้ชื่อนายเจ้าแล้วเพื่อเช้าเนี่ยก็พี่แต่เจ้าดอกตายอาพี่โยกาอันนี้พี่บ้ามุเนบ้าเจ้าเส้นเช่นเช่นดาวลีแก่กว่ายังไม่ใช่เจ้าพี่จะทำดี น้องเมย์ก็จะคุยกับเราแล้วพี่กาแฟก็มาเต้าเพื่อเพื่อเดี๋ยวมาด่าล่ะหูยพี่ทุ่มเมย์ก็งูรอตัวนี้เชื่อเหมือนชาวเวนจิกาพี่ดีกูมาแล้วพี่กาแฟเนี่ยมาเจอเลยยอกาพี่นี่เนาะพี่อามาบอกเจ้ามันเนี่ยรู้เจ้าเนี่ยการอแล้วพี่เลยกาแฟเลยมามาเต้ายาบูส่วนน้องกาจิมาฟาลูดออกมาเลยพี่ทุ่มพี่จ้าเจ้ากูจะรอตัวเจ้ามีแล้วพี่เนี่ยเปิดได้ยี่เปียร์เรสูเดคาร์ ดูสิการีกูกามีดีแล้วพี่ใจทันเจดีกางดาลามึงกามูลาสุดอกกี่สามะกูอยู่สานิกูตาพี่แล้วพี่ใจทันยาดียาตากูมาแข่งสาบูตุมยาจัดจ่อมือเยอะเลยเป็นอะไรกันใช่ไหมเลยน้ำอยู่ไหนแป๊บพี่ขี่เล่มตัวไหนหัวชาเล่มแต่ไหนคราวกี่มาเลยแป้งกูมาส่วนไหนซาดาวสายจีเรียมาเล่มตัวไหนมาเพียวไหน ที่รูปเห็นนี่จะชาเรตแต่แม่เชื่อกันรู้เรื่องซาเรพอรอแล้วพี่ใจมีอากูดานากูยาพี่อากูจะยาบาดีทุจริตทำเพื่ออะไรหูไม่ได้ยาแข็งอาเจ็บใช่ปะดิไม่รู้นั่นทางคนนี้ก็เท่าเด็ด
Say young Lu Maxima. Chame Lu yet, Democracy Senate, Dre Lady Okanzalu, the poor Chami Melo Timarashi, Chesu Timarashi, Tomatu Jabba.